ఇది వచ్చి ద మోస్ట్ రిక్వెస్టెడ్ వీడియో అండి. అసలు ఫన్నీ క్లిప్స్ ఎట్లా డౌన్లోడ్ చేయాలి అని చెప్పి చాలామంది అడుగుతున్నారు. ఇవి మోస్ట్లీ ఫన్నీ క్లిప్స్ అనేవి ఫ్రీగానే ఉంటాయండి. అంటే మనకి లైక్ ఫన్నీ సౌండ్స్ అవన్నీ ఉంటాయి కదా, ఇవన్నీ యూస్ చేసుకోవచ్చు, మనకు ప్రాబ్లం ఏమి ఉండదు. బట్ ఎలా డౌన్లోడ్ చేసుకోవాలి అంటే యూట్యూబ్ నుంచే డౌన్లోడ్ చేసుకోవాలి. బట్ ఎలా డౌన్లోడ్ చేసుకోవాలనేది అయితే వీడియో చేయకూడదండి, నా ఛానల్ పోతుంది. నేను ఇంతకుముందు కూడా చెప్పాను అది నేను చెప్తాను. ఇప్పుడు మీకు అర్థమవుతుంది ఎట్లా చేయాలనేది. ఒకవేళ మీకు అర్థం కాకపోతే నాకు ఇన్స్టాలో మెసేజ్ చేయండి, నేను చెప్తాను. వాయిస్ మెసేజ్లో రిప్లై అయినా ఇస్తాను. యూట్యూబ్ నుంచే డౌన్లోడ్ చేసుకోవాలి. ఇప్పుడు మనకి మీరు జస్ట్ సెర్చ్ చేసి చూసారంటే కనుక మీకు బోల్డ్ అన్నీ వస్తాయి. లైక్ ఫన్నీ సౌండ్స్ టు యూజ్ ఇన్ యూట్యూబ్ ఫ్రీ యూట్యూబ్ వీడియోస్ అని చెప్పి పెట్టారనుకోండి, మీకు కొన్ని మ్యూజిక్స్ వస్తాయి. లైక్ ఒక 15 మ్యూజిక్స్ అన్నీ కలిపి ఒకటే వీడియోలో ఉంటాయి. మీరు ఆ వీడియోని డౌన్లోడ్ చేసుకుంటారు. గ్యాలరీలోకి డౌన్లోడ్ చేసుకుని మీరు ఏ యాప్లో అయితే ఎడిట్ చేస్తున్నారో ఆ యాప్లోకి తీసుకెళ్ళి ఆ వీడియోని ఒక్కొక్క పార్ట్ని కట్ చేయాలి. అంటే ఫస్ట్ సౌండ్ కట్ చేసి దాన్ని ఎక్స్పోర్ట్ చేసుకుని గ్యాలరీలో ఉంచుకోవాలి. అలాగే సెకండ్ సౌండ్ ఎక్స్పోర్ట్ చేసుకుని గ్యాలరీలో ఉంచుకోవాలి. అట్లా మొత్తం ఆ 15 సౌండ్స్ పెట్టుకుని గ్యాలరీలో ఉంచుతారు. సో అలా పెట్టిన తర్వాత మీరు ఒక వీడియోలో యూజ్ చేయాలనుకుంటున్నారు ఆ ఫన్నీ సౌండ్ని. సో మీరు ఏ ఫన్నీ సౌండ్ అయితే యూజ్ చేయాలనుకుంటున్నారో ఆ వీడియో క్లిప్ని లేయర్లో యాడ్ చేసేస్తారు. ఆ వీడియో క్లిప్ని వీడియో పైన లేయర్, మనకి కైన్ మాస్టర్లో అయితే లేయర్ ఉంటుంది కదా, లేయర్ క్లిక్ చేసిన తర్వాత మీరు ఏ సౌండ్ అయితే పెట్టాలనుకుంటున్నారో ఆ సౌండ్ ఉన్న వీడియో క్లిప్ని యాడ్ చేసేయండి. ఫస్ట్ యాడ్ చేసి ఆ వీడియో క్లిప్ని సెలెక్ట్ చేసి దాన్ని ఎక్స్ట్రాక్ట్ చేయాలి, ఆడియోని. అర్థమైంది కదా? వీడియో క్లిప్ని సెలెక్ట్ చేసి ఆడియోని ఎక్స్ట్రాక్ట్ చేసి వీడియో డిలీట్ చేసేయాలి. ఆ వీడియో సెలెక్ట్ చేసి డిలీట్ చేస్తే మనం ఆల్రెడీ ఎక్స్ట్రాక్ట్ చేసి ఉంచాం కదా, సో మీకు ఆ ఫన్నీ సౌండ్ ప్లే అవుతుంది అనమాట. మీకు అర్థమైందని అనుకుంటున్నాను. అర్థం కాకపోతే కొంచెం స్లోగా పెట్టుకుని చూడండి. నేను ఎలాగో స్లోగానే చెప్తాలేండి. ఒకవేళ అర్థం కాకపోతే మళ్ళీ వినండి, మీకు అప్పుడు అర్థమవుతుంది. సో అట్లా మనకి ఆ ఫన్నీ సౌండ్ అనేది వస్తుంది అనమాట. అక్కడ ఆ వీడియో చేయకూడదు. ఎలా డౌన్లోడ్ చేయాలనేది అందుకే నేను చెప్పట్లేదు. యూట్యూబ్ రూల్ ప్రకారం కరెక్ట్ కాదనమాట అది. సో అదనమాట ఫన్నీ క్లిప్స్ డౌన్లోడ్ అంటే. నేను అందుకే నన్ను చూపించట్లేదు. లేకపోతే ఇది చెప్పడానికి ఏముంది చెప్పండి. ఇంత ఇన్ఫర్మేషన్ ఇచ్చిందన్న చిన్న ఎలా డౌన్లోడ్ చేసుకోవాలో చెప్పలేనా చెప్పండి. అది పెట్టకూడదు అనమాట. అన్నీ మనకి ఫన్నీ క్లిప్స్, ఫన్నీ సౌండ్స్ అన్నీ యూట్యూబ్లోనే ఉంటాయి. లైక్ ట్రోల్స్లో యూజ్ చేస్తూ ఉంటారు ఫన్నీ సౌండ్స్. అవన్నీ కూడా మనకి యూట్యూబ్ నుంచే వాళ్ళు డౌన్లోడ్ చేసుకుని కట్ చేసుకుని చేస్తారనమాట. ఇవన్నీ పెద్ద పెద్ద ప్రాసెస్లు. ఎందుకంటే ఇప్పుడు మూవీలో నుంచి చిన్న క్లిప్ తీసుకోవాలంటే ఆ మూవీ అంతా డౌన్లోడ్ చేయాల్సిందే కదా, లేదంటే స్క్రీన్ రికార్డో ఏదో చేస్తారు. ఏం చేసినా మనకి క్లెయిమ్స్ అయితే వస్తాయి ఎక్కువ క్లిప్ యూజ్ చేస్తే కనుక. బట్ ఈ ఫన్నీ క్లిప్స్, ఫన్నీ సౌండ్స్ ఏంటంటే మనకి ఇందాక నేను చెప్పిన ప్రాసెస్లో చేయొచ్చు అనమాట. అది జస్ట్ ఎక్స్ట్రాక్ట్ చేశారనుకోండి, ఆ వాయిస్ అక్కడే ఉంటుంది. ఓన్లీ వీడియో మాత్రం డిలీట్ చేసుకోవచ్చు అనమాట. అప్పుడు మన వీడియో పైన ఆ సౌండ్ అయితే ప్లే అవుతుంది అనమాట, మనకి ఏ పాటలు కావాలో ఆ పాటలో పెట్టుకుంటే. సో ఇదండి ఫ్రీ మ్యూజిక్, అదే ఫన్నీ దీని గురించి. అర్థమైందని అనుకుంటున్నాను. ఇన్ కేసు అర్థం కాకపోతే ఇక్కడ కాదు అంటే మామూలు ఇక్కడ చెప్పగలిగింది అయితే కామెంట్ చేయండి. లేదంటే ఇన్స్టాగ్రామ్లో మీకు మెసేజ్ పెట్టినా మీకు అర్థం కాకపోతే నేను అక్కడైనా సరే రిప్లై ఇస్తాను క్లియర్గా. బట్ రిప్లై ఇస్తాను కదా అని చెప్పి మీరు ఖచ్చితంగా మెసేజ్ పెట్టాలని ఏమీ కాదు. ఫస్ట్ మీరు ట్రై చేయండి. ఏదైనా సరే మీకు మీరు ఓన్గా ట్రై చేస్తేనే వస్తుంది. అన్నిటికీ వేరే వాళ్ళ మీద డిపెండ్ అయ్యారనుకోండి, మీ బుర్ర పని చేయదు. ఇంకా వాళ్ళు ఎట్లాగ చెప్తారుగా అడుగుదాంలే అనుకుంటారు. అట్లా కాదు. ఇప్పుడు నేను చెప్పాను కదా, మళ్ళీ వెనక్కి వెళ్ళి వినండి అది ఎట్లా చేయాలనేది. విని కూడా అప్పుడు కూడా రాకపోతుంటే అప్పుడు నాకు మెసేజ్ పెట్టండి, అప్పుడు చెప్తాను. నేను చెప్పేది అర్థమవుతుంది కదా, ఇది మీ మంచి కోసమే, నా కోసం ఏం కాదు. మెయిన్ అది నేను చెప్పేది మీకోసమే చెప్పేది. సో అదనమాట. వీడియో నచ్చితే కనుక లైక్ చేయండి. అట్లాగే ఛానల్ని కూడా సబ్స్క్రైబ్ చేసుకోండి. మరొక మంచి వీడియోతో మళ్ళీ కలుద్దాము.